ต้น สาม ตักบาตรร่วมคันโลด สบายดีแม่ อยากรู้ว่า สวัสดี เขากำลังแต่งขัน หา เฮ็ดหยัง หารวย เออ หาร่ำหารวย ว่าเป็นคนสวยเลยค่ะ มีคนหาคนหอม พี่น้องเอ้ย มื้อนี้บ่คากใจเนาะพี่น้องเนาะ ประจุปัจจัยใส่ แม่เจ้าเบิ่งก่อน เจ้าเบิ่งก่อน เจ้านี่ จะได้กับเพิ่นเบิ่งก่อน บ่ ล้างน้ำกว่าหมู่ เขาก็เปิดแล้วเนาะ ผู้เปิดก็ดี เสียสะเบิง ล้างน้ำ เออให้เจมส์ กว่าเมือง ให้เจมส์เบิ่งก่อนก็ได้ ข้อยสิบ่ถ่ายไว้เด้อของเจ้านะ โดยบ่ต้องถ่าย ไปถ่ายแต่อีแม่ เออ เบิ่งไป จังถ่าเบิ่งอีแม่ โอ้ย แล้วสิเอาเข้ามาอีกเหรอ ฮอดคิวอันแม่ใหญ่ซ้อนแล้วบาดนี้พี่น้อง พี่น้อง ซ้อนให้เดือด เอ้า เสี่ยวกันละบาด แม่อย่าเว้าหลายกว่า โอ้ย จักปีแม่ใหญ่ เจ็ด มันสิ 7 ปีแล้ว 70 71 เด้อแม่หมอ 71 เพราะว่าอันอีแม่น่ะ 71 ปีนี้นะแม่ เพราะว่าอีพ่อเสียก็ 5 ปีนี้แหละ 71 ก็เป็น 71 คนยังงามเลย 71 จำนี้ก็บ่แห้งแล้ว เอาไป 71 ว่า เบิ่ง หาขู่หาขี้ดี ถาม เรื่องความรักของเจ้าของเนาะ อยู่นำกันมาหลายชาติ ได้ปีหนึ่งปีปลายแล้วครับ เดือนเพิ่นปลาย ไปเลยจังมื้อจังเวนนะของ ได้ 14 อยู่นี่ กลัวแม่ กลัวบอกว่า 14 หรือ 15 12 กลัวแล้ว ชื่อว่าจังได๋ก็ ชื่อว่าล่าง คันว่าไปล่วงไปเลยบ่ บ่ คันว่าก่อนสิไป ก่อนสิไปหลังสิไป ผิดกันก็น้อยเดียว ผิดใจน้อยเดียว แต่คันว่าแม่ง้อทีแรกน่ะบ่ฮอดใส แม่พอดบ่ง้อซะ บ่จองซะ สิได้ลบลาวตามมา เออ ลบลาวตาม หึ อยากมา ฮะ มันอยากมาแหละ อยากมา อ๋อ อยากมา แปลว่าคันว่าไปนะ คันว่าแม่ง้อ พวกแม่จองไว้นะ แม่บ่หันหลังใส่นะ มา บ่ไป แต่นี่คือการพ่อแม่นะ ฮักก็คือบ่ฮัก โดย ฮักคือบ่ฮัก คันว่าฮักผัดสิไปคือบ่ลังบ่ง้อข่อยนี่ คันว่าคนผู้นี้นะอยากให้ง้อ อยากให้ลังไว้ คันสิว่าแบบเฮ็ดใส่ใจ โดย มันสิใจส่ำใด แต่ที่จริงอะ ทางนั้นก็บ่ใจ ทางนี้ก็บ่ใจ พอดีเฮ็ดให้ มาฟัง สอดเจ้าของ คันว่าเพิ่นน่ะสิไปมีตอบบ่ อยากกลับมา อยากกลับบ้านเลย คือเห็นอันหมากผู้สาวอยู่ บ่แม่นมีผู้สาวบ่สมมุติ คันว่ามีผู้สาวบ่เฮ็ดใส่ ยะ เฮ็ดใส่ อ๋อ เฮ็ดใส่ เฮ็ดใส่ เฮ็ดใส่ใจนาง อ๋อ นางเฮ็ดแบบ เอ้ย บ่แคร์ อ๋อ บ่สน อ๋อ ผมก็เฮ็ดแหละ อ๋อ คันว่าเจ้าบ่แคร์ข่อย สมมุติว่าข่อยมีผู้นี้ เอาผู้นี้มาอยู่อะนะ อ๋อ เจ้าสิคิดจังใด อ๋อ นางก็อยู่บ่ได้บาด อ๋อ แต่นางยังฮักเขาแฮงอยู่บ่เดี๋ยวนี้นะ คันว่านางฮักแฮงเกินร้อยบ่ บ่ อ๋อ เพราะว่านางเป็นผู้ใหญ่ นาง อ๋อ นิ่ง น้ำนิ่งไหลเลิก คันว่าผู้เฒ่าไหลเลิกก็อย่าได้ น้ำนิ่งไหลเลิก เพราะว่านาง คันจะว่านางเป็นผู้ใหญ่ นางเป็นแม่แบบ นางเป็นแม่น่ะเด้ โดย เป็นแม่แบบให้ลูกๆ คันนางสิ เออ แม่น คันนางสิกระวนกระวายหลาย นางก็ อ้าว ลูกเด้ อ้าว นางก็ต้องสงบสติอารมณ์ไว้ สำรวม สำรวม เองก่อน บ่ให้เป็นเด็กน้อย บาดนี้ โดย บาดนี้คนฮักของนางเป็นเด็กน้อยแล้วบาดนี้ อ้าว นาง อย่างน้อยก็นางต้องไอ้อันนั้นก่อนหั่นนะ มากมาก เออ เก็บทุกซี่ไว้ก่อน เจ้าวางไว้ก่อนตัวน่ะ เอาก่อน แต่ว่า และใจมันน่ะอยากมาแม่นบ่ตอนนี้นะ อยากมาบ่ 99.9 ขาดอีก 1 เปอร์เซ็นต์แล้วก็ เออ ไปอ่อยเอาแม่ มา เป็นหยังสิบ่มา คันไป คันอัน ที่เจ้า คันอีแม่ไปอ่อยเอานี่มาแม่นบ่ ตับติดมาต่อ อ่ะ มันซ่า มัน มา เพราะว่าเขียนหายบ่ บ่แค่น้อยใจ อ๋อ น้อยใจว่า เออ เฮาสิไปแม่คือว่าแบบนี้ คือบ่รักเฮาแน่ คือบ่เอาใจเฮาแน่ ถือบ่ เออ ถือต่อแล้วจะแต่ง อัน เครื่องอะ ก็พอสิจองไว้แน่หั่นนะ โดย แต่คันเฮ็ดแบบนี้คือคนบ่ฮักกัน แม่ คันว่าบ่ฮักแล้วเฮาก็สิไปตามทางของเฮา แต่ถามว่าเฮาฮัก เฮาฮักแม่บ่ฮัก แต่แม่คือบ่ฮักเฮา บางทีเป็นผู้ใหญ่แฮง เป็นทุกข์ใจ โดย แม่น ถ้าเป็นเด็กน้อยเกินก็เป็นทุกข์ใจ โดย เอาพอดีพองาม โซ่นะมันเข่งเกินมันอยู่บ่ได้ ยานเกินก็อยู่บ่ได้ พอดีพองาม บาดนี้เจ้าสิเป็นผู้ใหญ่เกิน โดย บาดนี้ข้างๆ เฮาผัดเป็นเด็กน้อย แม่น อันมันสิไปกันรอดอยู่บ่แม่หมอ ถ้าเกิดว่า บ่รอด เพราะเราประคองได้ โอ้ ประคองได้ แต่บางทีเฮาก็ดิ้นแน่หัวแน่ เป็นผู้ใหญ่แน่ เฮาเอาอยู่ อยู่ได้ปีบ่ จนเฒ่าบ่ คันว่าเฒ่าบ่ จนตาย คันว่าโอ้ มันบ่โอ้ ส้ม มันส้มแฮงบ่ มันส้มแล้ว ส้ม เออ ก็ถือว่างามลาวนะ ลาวบ่ได้ตีนั่นตีนี่ บ่ได้ถือหยังจักอย่าง ขอแต่ว่าเวลาเฮาส่วนตัวกับส่วนตัว เวลาเป็นเด็กน้อย ไผเป็นเด็กน้อยนำกัน เป็นผู้ใหญ่ก็เป็นผู้ใหญ่นำกัน ที่ผ่านมาจะเป็นเด็กน้อยได้ หลิ้นได้ หัวได้ เออ ได้ ที่หลังๆ มานี่ลาวบ่เป็นเด็กน้อย แม่น ว่าในช่วงนี้นางผัดอยากเป็นผู้ใหญ่ นาง เอ้า ถึงเจ้าสิใหญ่อายุ แต่เจ้าต้องเป็นเด็กน้อย เล่นนำเด็กน้อย เพราะว่าผัวเป็นเด็กน้อย ฉันไปเอาผู้เฒ่าโอ้คือกัน กินกับผัวเฮ็ดเด็กน้อย ผัวก็ชมว่าเป็น ก็อันนั้นแล้ว ออกมาแบบนั้น บัดนี้แม่มันบ่หลิ้น บัดนี้ บ้านมาแม่ก็ทำเป็นผู้ใหญ่ อ้าว ระยะ 2 เดือน เดือนนี้เป็นเดือนที่ 3 เจ้าบ่เป็นเด็กน้อย คันว่าแม่มากว่า โอ้ อันนี้เดือนที่ 3 ผู้ใหญ่โอ้คือ เป็นเดือนที่ 3 โอ้คือกัน แต่คันว่าเจ้าไปโอ้เกินบ่มีความสุข อยู่กับลาวนี่จะมีความสุข บาดนี้เจ้าเฮ็ดไปแบบนี้จะมีความสุขอยู่ บ่มี นี่ เจ้าสิอมทุกข์ไว้หยัง เฮาโอ้แหละ แม่นละบ่ แม่น แม่น เฮ็ดแนวใดเฮาสิมีความสุขบั้นปลายของชีวิต แม่น ก่อนสิตายจากกันแม่นบ่ เฮาเฮ็ดเอา โอ้ย สรุปแล้วบ่ขาด เป็นผู้ใหญ่ เฮาออกนอกเฮาก็เป็นผู้ใหญ่ เวลา ก็คือนี่ก็ตัดบ่ขาด ปาดบ่เพียงอีกเป็นบ่นี้ อ๋อ เวลาเฮาอยู่กับเพิ่น เฮาก็เป็นเด็กน้อย ก็ถือว่าถ้าเฮาอยู่กับลูกกับเต้าเฮาเนี่ยนี่ มันบ่มีปัญหา คนเฮาเอง แม่น เออ ก็บ่เป็นอันนั้น บ่เกินไปแล้วบ่ลงต่ำแล้วบ่ขึ้นสูง โดย ที่ผ่านมาเจ้าเฮ็ดได้ดีก็ถือว่ามีความสุข พอตอนนี้เจ้าตีโตออกห่าง นางบ่สนใจ แบบคือเป็นผู้ใหญ่ อุ๊ย เป็นผู้ใหญ่แบบ นางก็อยากเลิศว่าซั่นซะ นางอยากเสิร์ชว่าซั่นซะ สู้คอ บ่แคร์ เอ้า นางอยากสู้คอ เจ๊เสี่ยวเจ้าอยากสู้คอ นางอยากสู้คอขึ้นสูงไป เป็นผู้ใหญ่เนาะ บัดนี้เขาเป็นน้องเขาอยู่บ่ได้แล้ว เออ แม่น คันแม่นมื้อนั้นน่ะ เจ้าจ้องไว้ถือว่าเว้าอ่อยแน่นะ หยุดจึก บ่มื้อ แต่ตอนนี้น่ะบ่ได้มักคารวะผู้หญิงหั่นนะ บ่ บ่ได้มักเลย โอ้ เฮ็ดใส่ เฮ็ดใส่อีเฒ่า คันนั้นนี่ก็บ่ได้แคร์ เออ คันว่าเจ้าอ่อนลงนี่ เจ้าเว้านี่ มา แม่น จักมื้อสิมาแม่นบ่ ขึ้นอยู่ที่ตัวเราว่าเราอยากได้มามื้อใด อ่ะ มึงจะมาเลิศ เราอยากได้มามื้อใดเราก็เว้าเอง เป็นผู้ใหญ่ได้ เป็นเด็กน้อยได้ เราเว้านี่ คันว่าเว้าผู้ใหญ่ก็ได้ เว้าเด็กน้อยก็ได้ มา พวกนี้คนบ่ดี หากใจนางน่ะเนี่ย นางยังอยากได้เขาอยู่บ่นี่ คันว่านางอยากได้บ่ คันว่าสิถิ่มก็เสียดาย คันสิบายก็ขี้เดียด คันว่าคือที่ 50 50 เป็นหยังจังหวะจังซี่ โดย นาง 50 แล้ว หนึ่งมาเขาก็คิดว่าเขาย่านเขาบ่อยากอยู่ ใจนางลง 50 แล้ว เออ ลงแฮง มันบ่อยู่ มันเฮ็ดได้ เออ ลาวเฮ็ดได้ ลาวทำใจได้ ลาวเฮ็ดได้ แต่ว่าคันลาวสิถิ่ม ลาวก็ยังอีตนอยู่ คันว่าเขาน่ะรอดบ่ บ่รอด อ๋อ ไปบ่รอดเลย บ่รอด โดย ตกต่ำ สมมุติว่าคันลบลาวก้าวขึ้นมา คันว่าเป็นจั่งใด นางเก็บอยู่แล้ว โดย เก็บ แต่ว่าก็สิอยู่นำกันบ่รอดเด้ อ๋อ มันคล้ายๆ คือว่าลาวนี่แบบว่า คันว่าเบิดฮักแต่ยังบ่ได้เบิดฮัก เพราะเป็นผู้ใหญ่เด้ เนาะ คันเฮาสิมาหลอดต้องอ้อยคันจะแม่น คันว่าในการที่เกิดเก่าเอาบ่แตกต่างที่ว่าเฮาหมู่เฮาคู่เฮาไปนำกันเนาะ คันเป็นผู้ใหญ่เกิน สมมุติอีน้อยนี่ไปกับลาว แม่ใหญ่ ลาวเป็นผู้ใหญ่เกิน เฮาก็สิกล้าเอื้อมบ่แม่นเนาะ เฮาก็เกรงใจแม่นบ่ เพิ่นเป็นผู้ใหญ่ บ่เหมือนสถานตาเดียว เออ บ่เหมือนสถานตาเดียว เฮานึกมาเฮาก็ยังเกรงแม่นบ่ แม่น ถ้าว่าตีสนิทเฮ็ดได้มันสิมีความสุข มันตีสนิทเป็นเด็กน้อยคือกัน โอ้ อีน้อยมันสิตัดได้นี่นะ แบบว่ามันเป็นเด็กน้อยกันเนาะ ถ้าเป็นผู้ใหญ่เฮาก็เกรงใจแล้ว เออ เพิ่น ต้องเอาใจเขา เทิงคันว่าเพิ่นเป็นแม่เฮา เฮาก็ต้องยำเกรงเพิ่น บาดนี้เด็กน้อยมันหงุดหงิด มันอยู่แหละ โดย บาดที่ผ่านมาคือว่าเจ้าเป็นได้ทุกอย่าง แม่น อีแม่ เป็นเด็กน้อยได้ เขาบ่ได้มีใจให้สนี่เด้อ ก็คือว่างาม เจ้าบ่ต้องคิดหลาย อ๋อ คิดหลายหนึ่งมา เออ เขาให้เขาไปซะ ไปมีผู้อื่น แม่ว่า เอา เขาไปมีผู้หญิงซะ นางคิดแล้วตอนนี้นั่น คิดอะไรแบบนั้น คิด พอเจ้าคิดในจุดนี้ จะเป็นทุกข์ เป็นทุกข์อย่างหนึ่ง อีตนเขากับอีตนตัวเอง สมมุติเฮาสิไปยื้อเขาไว้ บัดเฮาบัดอายุหลาย จักเขาสิอยู่นำเฮาส่ำใดบ่ คือแบบ คือว่าขัดขวางความสุขของเขา แม่น แม่นบ่ คือเขาเป็นเด็กน้อยแม่นบ่ เออ เฮาบัดให้ แต่ที่จริงมันก็อยากอยู่นำเฮาอยู่ แม่น อยากอยู่ แต่ว่านางคิดเอง อ๋อ แม่น คิดเอง นางว่านางงามบ่หรือจั่งใด เพราะว่านางน่ะเป็นผู้ใหญ่ นางคิดได้อยากให้ความสุขเด็กน้อย อยากให้เขาไปเจริญหูเจริญตาอยู่นำเฮา บัดเฮา สรุปแล้วเป็นคู่กันเนาะ แม่น จักเฮาสิมีอนาคตให้หมู่หรือบ่ แม่นบ่ จักเฮาสิให้ความสุขเขาได้ส่ำใด เฮานับมื้อบัดเฮา เออ ทรุดโทรมลง เฮาเฒ่า ย่านหมู่ว่าขัดขวางความสุขของเขา ย่าน เป็นคู่กัน เป็นคู่กันมาจักชาติแล้วแม่หมอ คันว่าเป็นคู่มาจักชาติ คันจะว่ามาใส่ หนึ่ง สอง ชาตินี้เป็นชาติที่สาม ป๊าด ตัดใส่ก็ว่าคู่ของเพิ่นมาชาตินี้เป็นชาติที่สาม ตัดบ่ขาด ถึงเจ้าสิถิ่มไปไสก็บ่ขาด ป๊าด แล้วกลับมาหากันคือเก่า ตัวแม่ ที่จริงนะมันบ่สมควร มันคนละวัย แต่เป็นหยังนางคือติดพันกันได้ นางจะมาฮักกันได้ เพราะคู่ของเพิ่น คันว่าคนฮักของ เพิ่น หากันมาเจอกัน ต่อให้ แม่พันธุ์ก็ หนีไปไสก็คือเก่า หนีไปไสก็กลับมาฮักกันอีก โดย ถ้าสองกรรมสองฝ่ายก็ ตอนนี้มันยังคิดฮอดแม่ใหญ่บ่นี่ คิดฮอด อ๋อ แยกทางจากกันมันบ่มีความสุข บ่มีไผมีความสุขเลย เจ้าก็เป็นทุกข์ เจ้าก็เป็นทุกข์ คันว่าลาว เจ็บเด้ ที่ดีนะคือลาวนะเป็นคนที่เอ่ยปากก่อน เพราะว่าลาวบ่ได้ฮ้าย บ่ได้เคียดเจ้า แม่น ลาวบ่ได้ปฏิเสธเจ้า มีแต่เจ้าปฏิเสธลาว คิดเองเออเอง ถูกต้อง นางว่านางงามซะบ่ หือ ว่านาง ว่านางสวย นางสวยเลือกได้ นางงามนางเลือกได้เนาะ แต่นางโอ้ ส้ม มันส้มจนโอ้ อันนี้คือความสุขนะ เลย ก็ถือว่าบ่มีปัญหา มีแต่คิดได้ส่ำนี่ อาจารย์ หลานสาว นี่ ผู้ชายบ่อีน้อย ฮะ ทั้งผู้ชายทั้งเจ้าทั้งนายเขาก็ถ่าย คันว่าถ่านี่ คันว่าคนหานี่ก็ถ่านี่ คันว่า โอ้ย ขนลุก คันว่าเจ้านายเจ้าหน้าที่ คือว่าหน้าที่การงานนี่ก็ถือว่าเลิศ อันนี้นางนี่ก็ดี ไปได้ผ่านได้ ถือว่านางคือไพ่สูง คือไพ่อยู่ 17 แต้ม คันว่าความฮักนี่มาแฮงเด้อ ระวังเด้อนางน้อยเด้อ มึงสิลงเขาว่าอีน้อย เขาจริงใจกับมึงอยู่บ่นี่ หืม ข้าวยังมาฮอดบ้านบ้าน มาแต่เมาความฮักเรียนบ่จบ เออ เอาต้องตามต่อเด้อ คันไปเฮียนนี่สิได้กลับมาบ้านเฮาอยู่นี่ คันว่าได้กลับมาบ่ คันบ่จบนั่นมาเนี่ย คันจบเด้ คันจบนั่นได้มาอยู่ แต่มาบ่ได้อยู่เด้ อ๋อ มาแล้วไป มาแล้วไป แม่น นางสิได้เดินทาง มันก็ต้องแบบนั้นอยู่แล้ว เพราะคนฮักนางก็อยู่ไกล อ้าว คนฮักอยู่ไกล อันเบิ่งบัดนี้ มันสิฮั่งสิมีอยู่บ่บัดนี้ คันว่าฮั่งสิฮั่งสิมีบ่ เป็นหยังสิบ่ฮั่ง เป็นหยังสิบ่มี คันว่านางเดินทางสายนี่ พอเข้ากับตัวเอง ถือว่างาม คงใจมัก แล้วก็เข้ากับตัวเอง คันว่าสิ่งที่เฮาเลือก สมมุติว่าเฮาไปอันวรรณคดีแม่นบ่ เฮาอยากเป็นตัวนี้ เฮาอยากได้ก็อยากเป็นตัวนี้ เข้าใจกัน เลิศ งาม และรวยแม่นบ่ รวย แต่นางสิรวยตามอายุ ตอนนี้อายุนาง 18 ปี นางเรียนจบสิตกอยู่ในประมาณ 5 ปีไป ช่วง 5 ปี เออ ช่วง 5 ปีนี่ถือว่านาง ถือว่าช่วงใน 10 นับไปแต่ 18 จนฮอด 18 แล้วก็ 19 20 21 22 23 24 25 25 ปี นางคือว่าสมบูรณ์แบบ สมบูรณ์แบบหนึ่งมาเขาว่า สิว่าพลุแตกบ่ บ่ คือว่าสิบ่ได้ขอทางหลัง ก็ถือว่านางเอาตัวรอดนับไป 18 เพิ่งตัวเองได้ เออ ฮอด 20 ปี 25 ปี คือว่านางสิบ่ยื่นมือข้างหลัง แต่นางสิได้ส่งมาให้ อันนี้ก็เป็นเรื่องราวของหลานสาวพี่น้อง ไปทางหน้าจังสิรวย รวยไปตามอายุ แม่น คือไปตามอายุ แท้จักปี คันว่าสิมาตัดไพ่ใส่ว่านางสิเลิศแฮงอีหลี รอตกอยู่ในอายุ 35 ปี ก็ปกติอีกหน่อย ประมาณนั้นอยู่แล้ว แตก พอดีเพิ่งปรึกษาเรา คันว่านางก็ใหญ่ นางก็เพิ่งปรึกษาเราสำนักเนาะ โอ้ย หมู่ 17 18 จะมา เจ้าก็โอ้ อันนั้น 53 ทางนี้ 71 มีแต่ผู้เลิศ มันถ้าเป็นสมพักสมมีมันก็ใกล้สมแล้วมันโอแล้ว เออ โอ้ อยากกะสิล้างมือได้ ในเฮือนในซาน มีโชคมีลาภ โอเคพี่น้อง เก็บภาพบรรยากาศไว้เพียงเท่านี้แหละพี่น้อง ก็เป็นเรื่องราวของอีแม่ซอนกับบักหลังเลยพี่น้องเอ้ย คันว่าสิมา